హలో హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ సుష్మా స్వీట్ హోమ్. అందరు ఎలా ఉన్నారండి? బాగున్నారా? నేను చాలా చాలా బాగున్నాను. అండ్ ఇవాళ వీడియో వచ్చేసి నా ఫ్రిడ్జ్ అనేది నేను క్లీన్ చేసుకుందాం అనుకుంటున్నానండి. టోటల్గా చాలా అంటే చాలా మెస్సీగా ఉంది. చాలా రోజులుగా అనుకుంటున్నాను, ఇవాళకి వీలు పడింది అనమాట. చూస్తున్నారు కదా ఎంత మెస్సీగా ఉందో ఫ్రిడ్జ్ అంతా. సో ఇలా ఉన్న ఫ్రిడ్జ్ మొత్తం కూడా నేను క్లీన్ చేసేసుకుంటానండి. ఎవ్రీథింగ్ నేను డీక్లటర్ చేసి అన్నీ వాష్ చేసుకొని ప్లేస్ చేసుకుంటాను. ఫస్ట్ మనం క్లీన్ చేసుకునే ముందు స్విచ్ అనేది ఆఫ్ చేసేసుకోవాలండి. ఫ్రిడ్జ్ అనేది ఎప్పుడు కూడా ఆన్లో ఉండి క్లీన్ చేయకూడదు. సో నేను స్విచ్ ఆఫ్ చేసుకొని క్లీనింగ్ అయితే స్టార్ట్ చేసేసుకుంటున్నాను అనమాట. ఫస్ట్ అయితే డీప్ ఫ్రీజర్లో ప్లేస్ చేస్తున్న ఈ జార్స్ అన్నీ కూడా రిమూవ్ చేసుకుంటున్నానండి. ఇవన్నీ కూడా నేను అమెజాన్ టూర్లో మీకు చూపించాను కదా, ఎవరైనా చూడకపోతే తప్పకుండా చూడండి. సో టోటల్గా అన్నీ ఇలా రిమూవ్ చేసేసుకొని వాష్కి పెట్టేసుకుంటున్నాను. ఫస్ట్ అయితే నేను టిష్యూ పేపర్తో వెట్గా ఉన్నవంతా కూడా డర్ట్ అంతా కూడా నేను క్లీన్ చేసేసుకుంటున్నానండి. మనం డర్ట్ అలానే ఉంచి క్లీన్ చేసుకుంటే అది అలానే పేస్ట్ అయిపోతూ వస్తుందన్నమాట. మనం క్లీన్ చేసినా కూడా అది రిమూవ్ అవ్వదు. సో అందుకు నేను ఫస్ట్ టిష్యూతో అనేది క్లీన్ చేసేసుకుంటున్నాను. అండ్ నెక్స్ట్ ఇక్కడ నేను సిప్ క్లీనర్ యూస్ చేసుకుంటున్నానండి. సిప్ క్లీనర్తో చాలా అంటే చాలా ఈజీగా వెళ్ళిపోతుంది అనమాట డర్ట్ అంతా కూడా. సో అలా స్ప్రే చేసి నేను ఒక కిచెన్ వైపర్తో క్లీన్ చేసేసుకుంటున్నాను. ఇలా క్లీన్ చేసుకున్న తర్వాత కూడా నేను టిష్యూతో క్లీన్ చేసేసుకుంటానండి. అప్పుడు మనం టోటల్గా ఎవ్రీథింగ్ నీట్ అండ్ క్లీన్గా అయిపోతుందన్నమాట. చూస్తున్నారు కదా ఎంత క్లియర్ అయిపోయిందో. అండ్ ఇక్కడ వచ్చేసి నేను ఫ్రిడ్జ్ క్యాబినెట్స్ అన్నీ కూడా రిమూవ్ చేశాను కదా, వాటన్నిటిని కూడా వాష్ చేసేసుకొని డ్రై చేసుకుంటున్నానండి. ఇలా అన్నిటినీ వాష్ చేసుకొని ఒక నాప్కిన్తో టోటల్గా డ్రై అప్ చేసేసుకుంటానండి. అండ్ ఇక్కడ వచ్చేసి నార్మల్ ఫ్రీజర్లో మొత్తం డీక్లటర్ చేసేసుకుంటున్నాను. ఇక్కడ ఉన్న వాటన్నిటినీ కూడా రిమూవ్ చేసేసుకుంటున్నానండి ఫస్ట్లీ. చూస్తున్నారు కదా ఎంత డర్టీ ఉందో. ఇప్పుడు వీటన్నిటిని నేను క్లీన్ చేసేస్తాను. ఫస్ట్ అయితే నేను సిప్ క్లీనర్ని స్ప్రే చేసేసుకుంటున్నానండి. ఇలా మనం హార్డ్గా ఉన్న స్టెయిన్స్ అన్నిటినీ కూడా రిమూవ్ చేసుకోవడానికి ఈ సిప్ క్లీనర్ చాలా అంటే చాలా హెల్ప్ అవుతుందండి. ఇలా మనం స్ప్రే చేసుకొని ఒక 5 minutes వదిలేద్దాం. అండ్ ఇక్కడ వచ్చేసి నేను టోటల్గా క్యాబినెట్స్ అన్నీ కూడా పెట్టేసుకుంటున్నాను, ప్లేస్ చేసేస్తున్నానండి అన్నీ. ఇవన్నీ కూడా డ్రై అయిపోయాయి అన్నమాట. సో ఇప్పుడు ఎవ్రీథింగ్ నేను ప్లేస్ చేసేసాను. ఇప్పుడు డీప్ ఫ్రీజర్ మొత్తం కూడా నేను నీట్ చేసేసుకున్నానండి. నీట్ చేసుకొని క్యాబినెట్స్ అన్నీ కూడా ప్లేస్ చేసేసుకున్నాను. అండ్ ఇప్పుడు నేను టోటల్ జార్స్ అన్నీ కూడా ప్లేస్ చేసేసుకుంటున్నానండి. నేను ఈ జార్స్ని డీప్ ఫ్రీజర్లో ప్లేస్ చేయడం కోసమే పర్చేస్ చేశానండి. అన్నీ కూడా బయట పెడితే పురుగు పడతాయి కదా, గ్రాసరీస్ ఏవైతే అలా పురుగు పడతాయో వాటన్నిటిని ఇలా జార్స్లో ఫిల్ చేసి డీప్ ఫ్రీజర్లో ప్లేస్ చేశాను. సో ఎలా పడితే అలా మనం కవర్స్తో అలానే పెడితే చాలా మెస్సీగా ఉంటుంది కదా, అందుకోసం నేను ఈ జార్స్ అనేవి యూస్ చేసుకుంటున్నానండి. ఈ పెద్ద జార్స్ అయితే మనకు ప్లేస్ చేయడానికి కష్టం అని చెప్పేసి ఇలా పెట్టానన్నమాట. అండ్ ఇక్కడ వచ్చేసి 5 minutes అయిపోయిందండి. మనం స్ప్రే చేసి ఒక సాఫ్ట్ స్క్రబ్బర్ తీసుకొని జస్ట్ అలా స్క్రబ్ చేస్తున్నాను అనమాట. జస్ట్ అలా సాఫ్ట్గా స్క్రబ్ చేస్తే చాలండి, చాలా ఈజీగా రిమూవ్ అయిపోతుంది. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ కిచెన్ వైపర్ తీసుకొని మొత్తం కూడా క్లీన్ చేసేస్తున్నాను. అండ్ లాస్ట్లో ఫైనల్గా మనం టిష్యూతో కూడా క్లీనప్ చేసేసుకోవాలి, అప్పుడే టోటల్గా డ్రై అయిపోతుందండి. చూస్తున్నారు కదా ఇలా టిష్యూతో మొత్తం కూడా క్లీన్ చేసేసుకున్నాను.
సో ఓవరాల్గా ఇప్పుడు ఇలా ఉందన్నమాట. చాలా ఈజీగా రిమూవ్ అయిపోతాయండి. సిప్ క్లీనర్ చాలా అంటే చాలా హెల్ప్ చేస్తుంది. అండ్ ఇప్పుడు వచ్చేసి డోర్కు ఉన్నవన్నీ కూడా నేను డీక్లటర్ చేసేసుకుంటున్నాను. అండ్ అలాగే క్యాబినెట్స్ అన్నీ కూడా రిమూవ్ చేసి వాష్ చేసేసుకుంటాను. ఇక్కడ కూడా సేమ్ నేను సిప్ క్లీనరే యూస్ చేస్తున్నానండి. సేమ్ యాజ్ యూజువల్ టోటల్గా అలానే క్లీన్ చేసుకోవాలి. అండ్ ఇక్కడ నేను వాష్ చేసేసుకున్నానండి ఆల్రెడీ. అవన్నీ కూడా ప్లేస్ చేసేసుకుంటున్నాను. అండ్ ఇవన్నీ క్యాబినెట్స్ కూడా నేను ప్లేస్ చేసేస్తున్నాను. అండ్ ఇక్కడ బాటమ్ క్యాబినెట్లో నేను కొన్ని అట్టాస్ అన్నీ కూడా ప్లేస్ చేసుకుంటున్నాను. రాగి పిండి, ధనియా పౌడర్ ఇవన్నీ కూడా మనం బయట పెడితే పురుగు పడతాయి. అందుకోసం అన్నీ ఇక్కడ నేను ఇలా ప్లేస్ చేసేసుకుంటున్నానండి. జీడిపప్పు, బాదం, కసూరి మేతి అండ్ కొన్ని పౌడర్స్ అలాంటివన్నీ కూడా ఇందులో ప్లేస్ చేసుకొని పెట్టేసుకుంటాను అనమాట. అప్పుడు నాకు పురుగు పట్టే అవకాశం ఉండదు. అన్నీ కూడా మనం డీప్ ఫ్రీజర్లో పెట్టలేం కదా, సో అందుకు ఈ ఫ్రీజర్ని నేను కొన్ని వాటికి యూజ్ చేసుకుంటానండి. నేను డీప్ ఫ్రీజర్లో ఓన్లీ పల్సెస్ అండ్ కొన్ని ఏమంటారు నువ్వులు, ధనియాలు, కొన్ని పప్పులు అవన్నీ కూడా నేను డీప్ ఫ్రీజర్లో ప్లేస్ చేశాను. అండ్ ఇక్కడ వచ్చేసి కొన్ని పొళ్ళండి, అవన్నీ కూడా నేను ఇక్కడ పెట్టుకున్నాను. అండ్ ఈ రెడ్ బాస్కెట్స్లో వెజిటబుల్స్ అన్నీ కూడా ఒక కవర్స్లో, పాలిథిన్ కవర్స్లో ప్లేస్ చేసి పెట్టేసుకుంటారండి. అండ్ ఫస్ట్ మనం అలా ప్లేస్ చేసే ముందు మనం ఈ బటన్ అనేది నార్మల్లో పెట్టుకోవాలండి. చూస్తున్నారు కదా, మనం అక్కడ ఏమాత్రం కూడా ఎక్కువ హై పవర్లో పెట్టుకుంటే కష్టం అండి. టోటల్ కూడా మనకు ఐస్ పట్టేసి కొంచెం క్లాటెడ్ అయిపోతాయి అన్నమాట. అండ్ ఇక్కడ ఉన్న క్యాబినెట్లో నేను ఓన్లీ టమాటోస్ పెట్టేసుకుంటానండి. అండ్ కర్డ్, కసూరి మేతి, కొత్తిమీర, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్ ఇవన్నీ కూడా ఇలా పెట్టేసుకుంటున్నాను. అండ్ ఇక్కడ పైన ఉన్న క్యాబినెట్లో నేను ఒక ఎగ్ ట్రేలో ఎగ్స్ అన్నీ కూడా ప్లేస్ చేసి ఇక్కడ పెట్టేసుకుంటానండి. అండ్ అలాగే పైన కసూరి మేతి పెట్టుకునే బాక్స్ కూడా పైన పెట్టేశాను. సో ఓవరాల్గా ఇలా ప్లేస్ చేసేసుకున్నానండి. నేను వెజిటబుల్స్ అన్నీ కూడా ఈ రెడ్ బాస్కెట్లోనే పెడతానండి, ఎందుకంటే నాకు క్లమ్జీగా ఉంటుంది మామూలు కవర్స్ అలానే పెడితే. సో అందుకు అలా ప్లేస్ చేశాను. అండ్ ఇక్కడ చికెన్ మసాలా పౌడర్, గరం మసాలా పౌడర్, కస్టర్డ్ పౌడర్ ఇలాంటివన్నీ కూడా ఇక్కడ డోర్ సైడ్ పెట్టేసుకున్నానండి. ఓవరాల్గా ఇలా ప్లేస్ చేశాను. ఇప్పుడు నేను ఫ్రిడ్జ్ మ్యాట్ అనేది కూడా నేను క్లీనప్ చేసేసుకుంటున్నాను. బట్ ఇక్కడ మాత్రం మనం సిప్ క్లీనర్ యూస్ చేయట్లేదండి. ఇక్కడ నేను కోలీనే యూస్ చేస్తున్నాను. ఇక్కడ మనం సిప్ యూస్ చేస్తే పెయింట్ రిమూవ్ అయ్యే అవకాశాలు ఉంటాయేమో అనిపించింది. అందుకే నేను కోలిన్తోనే స్ప్రే చేసి ఫ్రిడ్జ్ మొత్తం కూడా అవుటర్ సైడ్ మొత్తం నేను కోలిన్తోనే క్లీన్ చేసేసుకుంటున్నాను. ఓవరాల్గా మొత్తం ఫ్రిడ్జ్ అంతా కూడా క్లీన్ చేసేసుకున్నానండి. ఇప్పుడు ఫ్రిడ్జ్ మ్యాట్ అనేది ప్లేస్ చేసి ఇక్కడ కొంచెం డెకోర్ చేసుకుంటున్నాను. నేను ఒక బ్యాంబూ ఆర్టిఫిషియల్ ప్లాంట్ అనేది పెట్టేసుకున్నాను. అండ్ అలాగే మా ఫ్యామిలీ కప్ అనేది ప్లేస్ చేశాను. ఒక బుద్ధా స్టాచ్యూ అనేది పెట్టేశానండి. జస్ట్ సింపుల్గా ఇలా డెకోర్ చేశాను. చూస్తున్నారు కదా, ఓవరాల్ లుక్ అయితే ఇలా వచ్చిందనమాట. అండ్ ఇక్కడ నేను ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అన్నీ కూడా ప్లేస్ చేసేసుకుంటున్నాను. సో ఇప్పుడు ఓవరాల్ లుక్ అనేది చూసేయండి. నేను డీప్ ఫ్రీజర్ మొత్తం కూడా ఇలా జీలకర్ర, పెసరపప్పు, ఆవాలు ఇలాంటి వాటన్నిటిని ఇక్కడ పెట్టుకున్నాను అనమాట, ఈ జార్స్లో పెట్టేసి. ఈ జార్స్ మాత్రం మనం డీప్ ఫ్రీజర్స్లో ఇలా పెట్టుకోవడం కోసం చాలా హెల్ప్ అవుతుంటాయి అన్నమాట. సో నేనైతే వాటి కోసమే పర్చేస్ చేశాను. అండ్ ఇక్కడ టాప్ క్యాబినెట్లో ఎగ్స్ పెట్టేసుకున్నాను. ఇక్కడ వచ్చేసి కొత్తిమీర, కరివేపాకు, కర్డ్ అలాంటివి పెట్టాను. అండ్ ఈ రెడ్ బాస్కెట్స్లో నేను వెజిటబుల్స్ ప్లేస్ చేశాను. అండ్ దాని కింద క్యాబినెట్లో టమాటోస్ ప్లేస్ చేశానండి. అండ్ ఇక్కడ బాటమ్ క్యాబినెట్లో టోటల్గా నేను అట్టాస్ అన్నీ కూడా పెట్టుకున్నాను అనమాట.
కొబ్బరి, బియ్యం పిండి, గోధుమ పిండి, జీడిపప్పు, బాదం ఇలాంటివన్నీ కూడా ఆ బాస్కెట్లో పెట్టేసుకున్నాను. అండ్ ఇక్కడ డోర్ సైడ్ అంతా కూడా నేను కొన్ని సాస్ ప్లేస్ చేశాను. అండ్ అలాగే కొన్ని స్పైస్ పౌడర్స్ అన్నీ కూడా ఇలా పెట్టేసుకున్నానండి. చికెన్ మసాలా, గరం మసాలా, చోలే మసాలా పౌడర్స్, ఇలాంటి స్పైస్ పౌడర్స్ అన్నీ కూడా అలా పెట్టేసుకున్నాను. ఇక్కడ లెమన్స్ పెట్టుకున్నానండి. నేనైతే డోర్ సైడ్ ఎగ్స్ ప్లేస్ చేయలేదు, అన్నీ కూడా అక్కడ పెట్టేసుకున్నాను. అండ్ ఇక్కడ ఐస్ బ్యాంక్ అండి. నేను మ్యాక్సిమం ఇక్కడ అన్ని ఐస్ క్యూబ్స్ ప్లేస్ చేసుకొని కింద స్టోర్ చేసుకొని పెట్టేసుకుంటాను అనమాట. సో ఓవరాల్గా నా ఫ్రిడ్జ్ అనేది నేను ఇలా ఆర్గనైజ్ చేసుకుంటానండి. ఈ ఎగ్స్ ట్రే కూడా చాలా హెల్ప్ అవుతుందండి. తప్పకుండా ఎవరన్నా ఇంట్రెస్టెడ్ అయితే అమెజాన్లో అండ్ అలాగే ఫ్లిప్కార్ట్లో కూడా దొరుకుతుంది, పర్చేస్ చేసుకోండి. కొత్తిమీర, కరివేపాకు మాత్రం బాక్సెస్లోనే పెట్టేసుకోవాలండి. ఎందుకంటే టిష్యూస్ ప్లేస్ చేసి పెట్టుకోవడం వల్ల మనకు 1 వీక్ అసలు ఏమాత్రం కూడా డ్రై అవ్వవు అనమాట. అండ్ నేను కర్డ్ ఇలాంటివన్నీ కూడా అక్కడ పెట్టేసుకున్నాను. మ్యాక్సిమం వెజిటబుల్స్ ఎప్పుడు కూడా ఇన్ని తెచ్చుకోనండి. మా వారు ఇంకా ఒక్కసారిగా అలా వెళ్ళినప్పుడు తీసుకొచ్చేసారు. సో అందుకు 2 బాస్కెట్స్ అలా యూస్ చేస్తున్నాను. ఒక బాస్కెట్ ఫ్రూట్స్ కోసం, ఒక బాస్కెట్ వెజిటబుల్స్ కోసం పెట్టేసుకుంటాను అనమాట. అండ్ ఓవరాల్గా ఇలా ఉందండి నా ఫ్రిడ్జ్ ఆర్గనైజేషన్. కనుక మీకు నచ్చినట్లయితే ఒక చిన్న లైక్ అయితే ఇవ్వండి. సో ఇంతటితో ఈ వ్లాగ్ అనేది ఎండ్ చేసేస్తున్నానండి. ఈ వ్లాగ్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. మరిన్ని వ్లాగ్స్తో మళ్ళీ మిమ్మల్ని కలుసుకుంటాను. అంటిల్ దెన్ టేక్ కేర్, బాయ్.